పిల్లల నుంచి పెద్దోళ్ళ వరకు బాగా క్రేజ్ ఉన్న బండి ఇది. అండ్ నాకు చాలా కామెంట్స్ కూడా వచ్చినాయి GT650 మీద వీడియో చేయమని చెప్పేసి. సో వీడియో కోసం GT650 అయితే తెప్పించేశాను. ఈ GT650 లో నాకు బాగా నచ్చిన థింగ్స్ రెండు ఉన్నాయి. ఫస్ట్ వన్ వచ్చేసి ఈ క్రోమ్ ఫినిష్ ట్యాంక్ అన్నమాట. దీన్నే మిస్టర్ క్లీన్ అని కూడా అంటారు. ఈ GT650 వచ్చేసి GTs లోనే టాప్ వేరియంట్ అన్నమాట. అంటే ఇదే చాలా ఎక్స్పెన్సివ్ మోడల్. దీనిలో నాకు నచ్చిన సెకండ్ థింగ్ వచ్చేసి ఈ RRP ఎగ్జాస్ట్. ఒకసారి దీని సౌండ్ వినిపిస్తా వినండి. RRP అంటే కన్ఫ్యూజ్ అవ్వకండి. RRP అంటే రెడ్ రోసర్ పర్ఫార్మెన్స్ అన్నమాట. ఈ GT650 లో మీకు నచ్చిన ఫీచర్స్ కూడా మీరు కామెంట్ లో చెప్పండి. అలాగే ఈ టైర్ ఎలా ఉందో కూడా కామెంట్ లో చెప్పండి. ఇలాంటి మోర్ మోటో టెక్ కంటెంట్ కోసం మన పేజ్ అయితే ఫాలో చేసేయండి.